สวัสดีเอฟซีของพ่อใหญ่ป๋อง เอา ตอนนี้เดี๋ยวเบิ่งก่อนเวลา 4 โมง 18 นาที วันที่ 9 มื้อเช้าแล้วก็มาพ้อกันรอบหนึ่งแล้ว เอาสั้นๆ อีกจักหน่อย หลังจากมีการปิดชายแดน ก็ไปเบิ่งอันขุนกะเพราลาวไลฟ์สด ลาวไปได้ละคร ละครไทบ้านหรือมันหยัง เฮาก็บ่เข้าใจคือกัน จะมาเขียนว่าพลเอกเตี้ย เตี้ยเฮียฮาหยังลาวนี่นะ เป็นผู้มาเว้าแทนหรือแม่นหยัง เฮาก็บ่เข้าใจ แต่ว่าเบิ่งกันมันก็ตลกตลกนะ ตลก มันก็เป็นตาตลกอยู่ ว่า เอ้า แม่นหยังของมันวะ มาไหว้เจ้าก่อเจ้าก่ออยู่นี่ เอ้า ก็แปลความหมายเอาเองนะ แต่ละคนก็แปลความหมายเอาเองว่ามันหมายความว่าจั่งใดนะ เอา สิเปิดให้เบิ่งจักหน่อย จั่งค่อยโสกันเล่นๆ หัวๆ มันบ่แม่นหยังดอก คลิปขุนกะเพราออกมื้อเช้านี้นะ เอา กลับทางเนาะ กล้องตัวนี้เนาะ กลับไปกลับมา ลางเทื่อก็อ่านออก ลางเทื่อก็อ่านบ่ออก นี่แม่ก็บ่เข้าใจเด้นี่ ว่ามันหมายความว่าจั่งใดวะ สวัสดีพ่อแม่พี่น้องชาวไทยทุกท่าน วันนี้ผมเอก เตี้ยเสียหา รัฐมนตรีกลาโหมของกัมพูชา และก็ผู้บัญชาการทหารสูงสุดรู้สึกเสียใจมาก รัฐบาลไทยโดยทหารบกได้สั่งปิดด่านทั้งหมดเลย ของผมจะเอามาม่าที่ไหนกิน เอาปลากระป๋องที่ไหนกิน เพราะว่าสินค้าทุกอย่างมันก็มาจากประเทศของท่าน ประเทศผมไม่มีปัญญาทำหรอก ไม่มีปัญญาทำสินค้าเหล่านี้หรอก ทั้งมะติ ชูรส ตึกไตร กะปิ น้ำปลานี่ ผงชูรสนี่สำคัญนะ เสียงดีบ่ ถ้าไม่ซื้อจากฝั่งไทย เอาเข้ามาพวกผมจะกินอะไร โดยเฉพาะทหารผู้หญิง ทหารผู้หญิงเขาก็ต้องมีประจำเดือนนะ แล้วไอ้ผ้าอนามัยก็เอาจากฝั่งไทย ทหารผู้หญิงผม เขาจะได้ผ้าอนามัยที่ไหนใช้เวลาเขามีประจำเดือน ผู้ใต้บังคับบัญชาผมนี่ ทั้งนายทหารผู้หญิง พลทหารผู้หญิงสวยๆ นะ สวยนะ สวยกว่าทหารไทย แล้วถ้ามันไม่มีผ้าอนามัยอ่ะ มันจะไม่เปื้อนหยดติงติงอะไรอะไรไปหมดนี้ ไม่มีมนุษยธรรม แล้วจะให้เขาใช้อะไร ใช้กาบกล้วยบ่ ใช้เปลือกแตงโมบ่ หรือใช้ผ้าขี้ริ้วแล้ว สวัสดีครับพี่ๆ น้องคนไทยที่มีจิตใจรักและหวงแหนในพื้นแผ่นดินไทยทุกท่านนะครับ วันนี้ก็มาพบกับผมเหมือนเดิมครับ ขุนกะเพรา พี่ๆ น้องครับ วันนี้ก่อนที่ผมจะมาพูดอะไรมาอะไรกันเนี่ย ก็ต้องขออภัยนะครับ เพราะว่าผมตั้งใจว่าจะไลฟ์สด แต่พอดีผมกำลัง เอา ไลฟ์ รายการขุนกะเพรากันละ ยังไม่ถึง 1 นาทีเลย ก็ได้รับการแจ้งเตือนมานะครับ จากทางของเจ้า ขุนกะเพราออกมื้อเช้านี้ ก็พร้อมกันกับพ่อใหญ่ป๋องไลฟ์สดอยู่นั่นล่ะ ระยะนั้นล่ะ เอา ไปเบิ่งกันเต็มๆ ลาวสิว่าจั่งใดแหน่ อยากหัวก็บ่เข้าใจว่า เอ้า แม่นพ่อใหญ่นี่ลาวมาเว้าเป็นละครตลกคือบ้านเฮาบ่ หรือมันหยังซั่นเด้ เพราะว่าบ้านเฮามันสิมีละครตลกเนาะ ว่าช่องตลก เว้าซื่อซะ สิมาเว้าแทนผม พลเอกเตี้ยเฮียซ่า อิหยังก็ว่าไป สิมาสารภาพความทุกข์ความยาก ความบ่มีอยู่มีกิน ย้อนประเทศไทยสิปิด มันก็ตลก มันก็เบิ่งม่วนดีนะ มันคือรายการตลก ว่าง่ายๆซะ ก็เลยว่า ตามจริงแล้วมันก็คือความลาวเว้านั่นล่ะนะ ตามจริงแล้วก็คือความลาวเว้าเป๊ะๆเลย ว่าก็นี่ล่ะ เอ้า มันก็เป็นความจริงนี่แหละเว้ยนะ ปิดด่านปุ๊บ มันก็ทันทีล่ะ ของอยู่ของกินบ่มี ต้องขาดแคลนอยู่แล้วนะ แล้วมันก็กระซ่านกระเซ็นกันในระดับไทบ้าน ไปยู้กันอยู่นำด่านก็พ้องกัน อีกจักหน่อยก็มีทหารเดินกลับ ย่างกลับ ไทบ้านก็ไปยืนยกมือไหว้ขอบคุณที่กลับบ้าน ที่เลิกนะ เลิกสร้างความตึงเครียดให้กับชายแดน ไทบ้านอยู่แถวนั้นเขาสิได้ส่วง สิได้กลับขึ้นมาทำมาหากิน แต่ว่าเพิ่นฮุนเซนน่ะ เพิ่นก็บ่ได้ยอมเด้ บ่ได้ยอมนะ บ่ได้ยอมว่าเจ้าของนี่สิเลิกลากัน เอิ้นว่าปรับกลยุทธ์ บ่ได้ถอน บ่ได้ถอย นี่อย่างเดียวว่าสิดึงไปศาลโลก ศาลโลก สิมาดึงมาถือดึง อันรัฐบาลไทยหรือคนไทยที่เกี่ยวข้องไปศาลโลก ให้ศาลโลกเขาตัดสิน เคยชนะ กูเคยชนะ เพราะว่าตะกี้ก็ฮุนเซนก็เป็นผู้อยู่ในรัฐมนตรี เป็นนายกเท่าซุมื้อนี้ มารอบนี้ก็สิดึงอีก เคยชนะ บ่มียอมแพ้เรื่องนั้น ไทบ้านเขาสิเดือดร้อนส่ำใดก็ซ่าง กูสิดึงมึงไปศาลโลกอย่างเดียว เพราะว่าเคยได้อยู่ได้กินย้อนศาลโลก บัดนี้คนไทยเขาก็ฮู้ป่องขาด ว่าง่ายๆซะ อัดป่องขาดป่องนี่ มึงจบ มึงจะมาศาลโลกศาลเลิกอิหยังนะ แค่มาขวมหัวบ้านกูมาให้มึงขวมให้มันได้เถิด บ่ต้องดึงไปไกลปานนั้นดอก เสียเวลานะ ปิดด่านเนี่ย มึงปิดด่านเนี่ย มึงบอกกูเปิดได้เนี่ย มึงดีกว่ามึงได้ไปศาลโลก ศาลโลกบ่ได้สาระอิหยังดอก คันกูบ่ไปซะอย่าง เฮ็ดหยังกูบ่ได้ศาลโลก บ่มีความหมาย แต่ว่าคันกูปิดด่านเนี่ย มึงอดตาย นี่คือเวอร์ชันไทยๆ ที่ประชาชนชาวบ้านเฮาก็เหลียวเบิ่งอยู่ เอา มันก็แม่นได้เลยเนาะ ประชาชนชาวบ้านเขาก็บอกอยู่แล้วว่าปิดด่าน ปิดด่าน ผลประโยชน์ฝั่งถนนมันมีแต่ผลประโยชน์ของนักการเมืองใจลาวทั้งนั้น โอ้ ใจเขมร นักการเมืองไทยใจเขมรทั้งนั้น หากินทางพุ้น ล่อคนไทยไปเสียเงินเสียทอง จากการพนัน จากการเอาสินค้าไปขายกับบริษัทใหญ่ๆเท่านั้นที่ได้เงิน สูบ่ขายสูบ่ตายดอกนะ ก็นี่คือของไทยๆง่ายๆ บ่ต้องมาศาลโลกศาลโลก มีกูกับมึงเท่านั้น เจรจาได้ คันมึงกับกูเว้ารู้เรื่องกันก็จบ บ่จำเป็นต้องให้ผู้ใดมาเคลียร์ ว่าง่ายๆซะ บ่ต้องให้ผู้ใดมาเคลียร์ มึงกับกูก็จบ อยู่มันอยู่ติดกันเนี่ย มึงสิไปหาพ่อหาแม่มึงบ่ศาลโลก ไปให้มันยากอีหยังนะ ก็นี่แหละ ก็เฮ็ดจังซี่แหละ ง่ายๆนี่แหละ เอ้า ก็ปิดฮั้ว บ่ต้องมาคุยกัน อยู่ไผอยู่มันเด้อ อยู่ไผอยู่มันเด้อ จบข่าวแล้ว เท่านั้นเอง เท่านั้นเอง จบข่าว เอาทหารก็เฝ้าไป ออกจากเขตแล้ว แล้วไป เอาเฝ้า เท่านั้นละ หน้าที่ทหารมึงยึดเข้ามาก็ยิงกัน มันเป็นหยัง เอาแค่นั้นก็พอ เขมรก็เหงา มึงสิมาดิ้นศาลโลกศาลโลก แล้วมึงดิ้นไปฮอดมึงตาย ฮอดมื้อตาย กูก็บ่ไป เพราะว่าฮั้วก็คือฮั้ว มึงสิให้ผู้ใดมายกมาย้ายให้หยังมากมาย ฮั้วบ้านมึงกับฮั้วบ้านกูเนี่ย มันตกลงกันได้ มึงตกลงบ่ได้ กูก็บ่คบ กูก็ปิดนะ มันก็จบ แม่นบ่ล่ะ มันจะไปคิดหยังยาก แม่นบ่ เอา แฟนคลับว่าอยากให้พ่อใหญ่ปองเว้าสั้นๆ คันเว้าโดนข้อยลางเทื่อบ่มีเวลาเบิ่งเจ้าจนจบ เอาเป็นเรื่องเป็นเรื่องไปก็ได้เด้อ พ่อใหญ่ข้อยสิเบิ่งอยู่ว่าซั่น เอา นี่ล่ะ 8-9 นาทีก็พอ เอา สวัสดีทุกคน เอาจ่อๆ